迎轉到村民大會節目現場吼。頭下有講到老人家係社會个寶吼，但是分佢兜多多行出來，恁樣佢心情也會好，身體也會康健吼。也看到這个國民健康局个調查啦吼，民國99年吼，恁所使用个，每100箍个健保醫療費用裡背肚吼，有34个人吼，係用到65歲以上个老人家吼。其實，老人家个身體健康照顧好來，分佢兜健康做得還較好，該表示講，恁所有後生人做得還較無愁無慮去打拚佢兜个這種个事業啦吼。毋過這下當多你也提講，係毋係分你老人家到自家个屋下，到自家个社區，做得摎佢个伴共下來共下老吼，莫送落去該種安養中心吼，恁孤栖吼。你來看一下，有到台北縣个，新北市个三芝這地方吼，有兜老人家佢兜仰般共同來面對老這件事情吼，佢兜過得當快樂哦。跈等新聞記者鏡頭去看一下。跈等先生个拍仔，認真个挨等弦仔，幾十个頭那毛白个學生仔共下學習，愛用實際个行動來做到食一歲學一歲个精神。 那在藉由這個學樂器的這個過程呢，他可以把他的手、耳朵、眼睛、頭腦通通都啟開了。那這樣子呢，他就比較不會一直忘記東西，比較不會一直忘記東西。 這兜學生仔大多數攏係中高齡个長者，毋過佢等還係用當積極个態度來面對人生，發揮老年生命个可能。愛靠自家力量來展開新生活，毋會再過有老人家坐在電視頭前啄目睡个印象。 不要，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 要自己走出來啊！不要吼依賴家裡的，自己要把自己健康吼顧好，吼。 要找到自己的生活。 對，要找到自己的興趣、自己的生活方式。 假使照臺灣平均有78歲个壽命來看，一個人老年个生存期大約有15年到20年。愛仰般安排生活，正式自家老年時期，係進入高齡化社會重要个課題。 現在老人呢，最主要心情要好，心情好了以後，精神就來了，精神來了，身體就健康了。所以說，老人呢，不要閒著在家裡頭，要自己找自己的天地，找自己同層次年齡啊，比較能夠融洽。 電鑊个底肚衝等出燒漉漉个飯香，飯桌仔項滿滿一桌个好菜，這係三芝鄉古庄里福德宮个活動中心，社區个老人家每日攏會在這位共下食飯。 共餐是後來這兩年才想起的，因為年輕人都出去了哈，啊，老人在家裡，啊，煮飯也很麻煩，如果要煮的話是一樣菜啦，吃得不舒服啊，所以啊，就大家有力出力，有錢出錢，有菜出菜這樣子。 落葉歸根，人越老就會越想起老屋老朋友，大家共下食飯就像一家人，毋單淨食飽肚仔，心肝肚嘛得到个滿足。食飯前，大家還會量血壓，相互關心健康，共下泡茶打嘴鼓，日仔比以前好過多仔。 進前啊，就三頓啊，若水啊，就腹肚枵就食啊，無通過日子。啊，這擺來遮，敢若講按呢較舒服啦，較有心色的啊，大家鬥陣按食有較趣味的，食雞我會樂的。 臺灣老化个指數高達69%，毋過照護政策摎機構還係跈毋著老化个速度。共下學習个共學，共食一鑊飯个共膳，毋單淨做得發落年長者生活个樂趣摎情感，嘛培養个老人家自家動手來做个自立精神，在地就養，這種安養个方式，分老人家分散歸到社區，無定著係還較適合老人家需求个照護方式。 影片裡肚个老人家有人去上松年大學哈，學到新个東西，學到新个興趣。也有老人家共同照顧老人家，像頭下江校長講个哈，老人家照顧老人家，這可能係大家緊來緊面對个事情，無可能來避免个哈。𠊎想先請教江校長，你看到該影片裡肚該種共餐、共耕、共膳哈，共養、共學、共養哈，恁樣形个模式，你覺得係毋係做得來好好來推廣，大家做得來學習个？ 其實這盡多社區恁樣做哈，𠊎在竹東哈，該車頭後背一隻社區啊，佢該幾隻巷仔哈，逐當晝啊，一儕人出去種菜，全部老人家嘛吼，一儕人出去種菜，兜兜出來，該幾十戶人，該係幾十種菜，無共樣个菜，就食著共樣个菜，就做得食嘛。像𠊎兩公婆自家在屋下，逐日上時間無菜，𠊎簡單个一隻冷盤，一隻糜，𠊎乜過餐哦。也盡多老人家恁樣仔過餐。所以𠊎理解大家共樣聚餐共樣，這係非常个重要一種个方式。 𠊎想請教徐理事長吼，頭下講个三餐燒吼，看著別隻位所恁樣來做，你就認為講到外面來做有困難無？係講正經來做，還係有哪兜愛努力个地方？ 外面吼，外面該就係較該食啦吼，因為佢个人口較集中嘛吼。啊，因為外面相對講佢較散吼，有兜老人家較散都，因此無辦法。𠊎三餐燒就講，𠊎記得頭過𠊎兜社區也有去觀摩該921大地震个該中寮社區。中寮社區个時節吼，佢个有的全倒戶，有的半倒戶吼，佢這下係該下係資源大體都改變个時節，佢有裝隻中央廚房。中央廚房个時節，其實媽媽在該中央廚房係有薪水个了吼，煮分該兜老人家食，本來係煮一餐，包尾佢个居民講煮兩餐，吼，食晝變食夜。食晝有食夜吼。結果𠊎聽該理事長啊，總幹事講啊，講這10過年下來咧，佢兜居民當快樂，就係用餐時間、食飯時間佢當快樂，大家有技能都幾多。兩儕人兩公婆食飯都講，你兜煮麼个菜好啦？哦，下擺一儕人就校長講个，啊，當飯拍拍乜做得咧吼。所以老人家當多恁樣問題吼。所以講大家集中到該食飯个時，嘛特別香，吼，該飯特別好食，吼，不管炒麼个菜係特別好食啦，吼。所以𠊎嘛希望講，𫣆社區能夠做到這點。 𠊎想請教你个蔡處長係講，其實新竹你講有兜地方較減散啦，吼，有兜大家蹛到較散啦，吼，所以講，較街路个地方，可能人口較集中，佢照顧老人家个方式，可能摎該較減散、較蹛到較散个地方，照顧老人家个方式係無共樣吼，可能更需要更細緻一點的做法哈。這部分你个這個想法仰般？該未來縣政府有可能做調整無？ 好，毋會差吼。山區个老人家吼，最需要个係交通个問題解決，吼，就是交通接送。交通接送，你看，恁呢新竹縣這富康巴士有20台啦。毋過富康巴士呢，是針對65歲以上，而且要失能啦，失能个正做得啦，吼。毋過還有身心障礙人士也可以，有拿到個身障手冊就可以享受富康巴士啦，吼。那麼原住民是55歲就可以，他提早10歲哈。這個山區的部分，像恁呢峨眉乜算山區啦哈，哈，所以該交通个問題呢，你看恁呢縣政府啦，也就規劃哈，係講該新竹客運停駛个哈，剛才恁呢鄉長也講到，停駛部分，我們用補助的方式補助給該新竹客運呢恢復。一日至少有兩班來啦，哈，朝晨一班，下晝一班，恁呢分老人家出來，來這位，市區這位呢，遊遊尞尞，買東西，去市場，無就去鄉公所，去衛生所，恁好方便。全部會，尤其該後生人啊，又好難得，後生人自家會生活嘛，吼。 該一日兩班，還無朝晨頭8點一班，下晝頭5點一班啦，吼。該出來以後等幾日正做得轉屋下。 該朝晨頭出來一班，然後差不多2點鐘就轉一班，吼，所以出來做2點鐘，下晝頭又出來一班，臨暗又轉一班， 來回 來回兩趟恁呢啦，係，像𠊎新埔，𠊎蹛新埔，𠊎媽媽恁呢啦，佢這係恢復啊，鎮公所摎縣政府來補助恁呢吼，恢復一天兩班。佢盡方便呢。無，頭擺係哦，無車係用斷腳樣啊，吼。後生人全部出去上班生活呢，佢兜在屋下坐困愁城啊，無幹無啥啦，吼。所以這交通問題對山區來講係最需要的啦，吼。係講市區來講啦，吼，街路頭來講係按怎社交活動啦，盡量吼，推佢啊，溜出來，啊，來參加社區个活動，啊，社區大學老人會活動，推溜出來哈，又好搞，又好唱，啊，又好食，所以你呢，有個關懷據點，社區關懷據點呢，也係盡好个一隻方式，也係在地老化个一個非常好个方式啦，哈。係講，佢去平時做來打電話來問安，係，然後剛剛講到三餐食燒來講咩，社區關懷據點个地位志工呢，全部自家人嘛，哈，熟門熟路，佢會送該便當也做得。恁仔請這位个街路頭个該飲食店呢，來定好看幾多錢，啊，一隻便當60箍、70箍。這个錢哦，恁仔政府來出無問題啊。哦，最難个係麼儕來送啊。來送啊，麼儕來送咧，恁仔自家社區个人呢，恁仔自家隔壁鄰舍來𢯭送係最好。人力做得該送个問題做得解決了，該做便當个錢个問題係絕對無問題啦。哦，恁仔係民間摎恁仔政府來，恁仔共下來合作，把這個老人這一塊恁仔送餐的服務呢，做得做更加較好个恁仔。 好，像你六張這丹桂宮，該隔壁還有社區關懷服務據點哈，啊，想請教你這位志工來長者來講哈，平常時你兜來這種个社區關懷服務據點哈，做得麼个頭路哈，還有提供哪个服務哈，來，你電視機頭前觀眾朋友說明一下好無？了解，了解，小姐，嘿。 啊，去年一年呢，我們在社區做這個關懷老人的一年的時間，服務時間哈。其實我們都講說我們照顧老人，照顧老人家。其實我覺得哈，這樣一年做下來，我的感覺是，我們是受的一方。 你是老人家照顧你嗎？ 啊，其實對，我們在長者的身上學的真的很多。哦，對對對對，沒錯。啊，所以說其實我覺得現在老人家真的，他們很快樂哈，也怎麼講，根本看不到老。我是台北人，我台北嫁過來。啊，我覺得鄉下的人情味真的很重。鄉下的老人家真的在這種環境裡面健康啊，他很快樂、很快活、很自在，身心靈都很好。那其實 你們這個社區關懷服務據點提供給我們這些社區老長者什麼樣的服務？比如說量血壓啦，還是什麼送餐、問安等等？ 對，其實量血壓是，那是基礎的哈。 基礎的。 其實我們喜歡到老人家家裡面去， 哦，去訪視。 去訪視他，關心他，跟他聊天，哦，你的子女怎麼樣，怎麼樣？那因為我自己的婆婆81歲了，啊，那他們剛剛看到我，開始看到我就說，欸，你是某某人的媳婦哈，我不認識這樣哈。那我就跟他說我是某人的媳婦，他們就很主動講，哦，你婆婆哦，我們很熟，你公公哦，我們都很認識，好嗎？我們都會，甚至他們會關心我們。那我們回去，我有一個習慣，我就跟我婆婆講，我婆婆，我今天去訪問到誰，哦，該當天哈，哦，聽到媽媽她很開心，哦，好久沒有看到你婆婆了，然後就會有一些互動。那甚至我們把這些東西分享給我們的小朋友。所以說，其實我偶爾我也是，因為我們小孩子還小，也在學校，偶爾我們也是去學校跟校長，其實校長都很認，就是都真的很有心。哦，其實我們也希望說，把我們這樣的工作服務推廣到小孩子，讓小朋友知道說爸爸媽媽在做些什麼。我們也推廣就是，電腦班，我們希望電腦班能夠開班成功。那我都會跟那些長者講啊，來來來來，阿婆阿婆，我們來學電腦。哎喲，我這麼多歲了，學電腦要幹什麼呢？不不不，學電腦好哦，學了以後你就跟你的孫子去做互動。啊，我們就鼓勵老人家也過來學。對對對，我覺得所以說，其實社區雖然不是一個很有錢的單位，但是我覺得用心最重要。 用心最重要。 對對對，謝謝。 好，謝謝這位志工的分享。還有麼儕有意見嗎？再來分享欸。 好。𠊎在這咧，借這个機會吼，也摎大家宣導一下吼，政府有推廣， 居家服務的 居家服務，嘿，居家服務，服務的種類很多，剛才我有講過了哈，服務的種類很多哈。你的不妨呢，講屋下有人需要个哈，也做得來到社會處這申請，申請書，鄉公所，吼，有，還過𠊎該搭位也有，吼，申請書，吼。這下呢，申請非常个遽，吼，係講，一個禮拜左右，吼，以前是要一個月，那現在沒有。 申請係禮拜四就來做服務。 對對對，他就會一個禮拜左右評估之後，我們很快，大概10天左右，我們就開始服務了。 好，好，感謝，感謝。好，謝謝， 謝謝。 好，大家知个吼，有愛服務就用吼，1點鐘正54元吼，省省个啦吼。好，還有專業人員个服務吼，還有頭下講到老小老小，其實該志工有講學校校長也很支持啊。我想請教一下，就說，你教學校仰般去摎這兜包吼，放到你學校裡背來共下來照顧這兜老人家哈。 𠊎係峨眉學校个校長吼。𠊎姓吳吼。𠊎講，聽𠊎講恁多个，講社區个部分吼。𠊎峨眉學校吼，係在這社區旁邊吼，𠊎提供个運動場吼，還有个教室吼，𠊎个平常𠊎有个老人家吼，朝晨頭臨暗晡會行路吼。啊，這恁樣當好，當好个好處吼，係來𠊎學校做得，來𠊎學校看，看好我們學校哈， 啊，掌學校係啊。 掌學校啦，吼，掌學校。啊，該係對𠊎這个學生个安全有當好个一個照顧吼。啊，另外一方面，𠊎學校當開當多个一個我們的那個所謂的社團啦哈，細人个社團，𠊎也盡多請盡多老人家哈，來摎𠊎教𠊎學生个手藝吼，做該兜个手藝个工藝方面个部分吼，會當該老人家會當多幫忙啦吼。 感謝校長个發言吼。所以看到其實學校也扮演當重要个角色，主要係講校長他也很投入這個社區啦哈，所以做恁多係希望講，你老人家做得心情較放鬆、較歡喜啦哈。過來開放分你現場个長者，看佢兜仰般來過老年个生活吼，過當樂事，摎大家分享一下經驗。 前兩年𠊎自家身體係當無，又想一當中，就所以說痴呆症，又可以說躁鬱症，醫生給我講是我躁鬱症啦。家人哦，我家人，我先生，我家人，小孩都一直在培養我啦。就是沒有他們培養，真的會走不出來，真的會痴呆症下去。因為我有什麼呢？我有一個姐姐這樣子啦。 哦，所以你家有 姐，我的姐姐，我的姐姐哈，比我大5歲哈，她就是這樣的情形哦，就痴呆下去。她現在也是還在，她現在還在，她認不出我們哦，我們去她認不出來，她自己的子女她也認不出來。所以我的先生、我的家人、我的小孩都一直要帶我出去，所以我就希望大家，我現在我的經歷這樣啊，我就講給大家聽，有碰到事情，這樣的事情，一定要接受大家的生活，一定要接受大家的生活。還有那個我們那個理事長，我還不大喜歡唱歌啊，我本來是最喜歡唱歌啦，那生病不好唱歌的，他就一直叫我來。好，我先生家裡人一直也推，小孩子也一直催我說，你去唱，沒唱沒關係，你就去給他們聊天。啊，我就去，後來去唱一兩個月，有，真的哦，會發聲音哦。 感謝這個伯姆个分享，所以看到講，其實老人家佢頭講个重點，躁鬱症哈，憂鬱症摎躁鬱症係大家還無注意到哈，因為身體个病痛，哪兜痛，關節痛哈，風濕痛，馬上看得到。該精神方面、心情个問題，大家可能還無注意到。毋過，躁鬱、憂鬱，正經也係老人家盡重要一隻值得注意个問題啦哈。恁樣最後還愛請你姜校長子來建議𠊎俚个鄉親，也係講分你政府个建議講，面對恁樣緊來緊老年人口緊來緊多个社會吼，應該大家仰般个心情來面對，該政府這下做个事情，底背肚還有哪兜愛來加強个？ 所以𠊎這希望吼，𠊎俚政府單位啊，輔導𠊎俚个社區吼，假使講𠊎政府有該所謂的老年福利法、老人福利法底背，該兜政策啊，寫盡多，𠊎拿來看盡多政策，可是無辦法對𠊎俚鄉下个社區落實，有兜啦，無辦法。比如講，社區關懷站、老人關懷站就好，𠊎俚峨眉有幾多隻老人關懷站，無幾多隻吼。北部𠊎知係大林村一隻爾，麼个原因啊？愛寫計畫啊。該計畫拿出來，哦，該愛寫該嘛，愛寫了嘛，寫出來佢可能毋曉得寫什麼个嘛。所以𠊎俚毋好喊人寫，係分佢係做就好啦，喊佢兜去做就好啦。所以這方面啊，主動，政府愛主動出擊。 好，感謝姜校長，該徐理事長來，係。 𫣆莊下頭个飲食方面啊，吼，該個盡量毋好多加添加物，當多有添加物个問題，老人家食到身體會堵毋著，所以吼，希望這飲食方面也能注重到。 衛生教育的推廣可能愛做較多點吼。 對，啊，尤其𫣆客家人當好食个醃製品，吼，鹹，吼，還有酵母發酵的東西，啊，你外面買的東西啊，當多當精緻，添加物太多了，啊，這方面𠊎希望講社會處能關心老人家的健康，啊，還有娛樂方面，謝謝。 好，健康方面个觀念教、衛生教育推廣也當重要哈。最後還愛請恁个蔡處長摎恁講，其實這下當在推動所謂个在地就業个概念嘛吼。該新竹縣政府可能其實莊下地區老人家有隔壁鄰舍啦吼，伙伙帶帶，還有親戚朋友吼，在共下。其實在地就業對你新竹縣來做，其實當有機會做得做得好啦吼。該縣政府可能這部分還愛，這也係一隻未來一隻方向。 無錯，在地安養、在地就養、在地老化，嘿，這係𫣆最夯的名詞啦哈。這有一個新的名詞，安到去機構化，盡量毋好講話送到安老院去，盡量安到社區地點呢，成立一個關懷據點，裡面呢，做得提供一些哈護理啊，或是居家的一些基本的一些醫療的一個服務啊。所以我們跟衛生所了當密切的做結合哈，跟護理人員跟醫生做結合哈。然後還有日間照顧，日間照顧還蠻用心的啊，係講還當健康，毋過呢，你去到後生人上班啊，比方講毋放心，說托兒所，恁樣細人仔送去嘛哈，有個托老所，係吧？老人家呢，你先送到該日間照顧位去啊，去上班，下班个又同老人家接轉來屋下，佢老人家還係做得同屋下人共下戴。日時頭呢，係到該日間照顧中心啊，跟老人家共下來搞下棋、唱歌啊，哦，該當好哈，啊，就托老所啊，𠊎等日間照顧。還有再來了嘛呢？喘息服務，喘息服務聽起來大家可能好陌生啊。喘息服務麼意思呢？照顧照顧者，像屋下有隻係講發病啊哈，無係長期病人，應該久病床前無孝子啊哈。實在照顧者呢，乜愛休息啦，所以𠊎等會提供啊居家服務員或居家護理員到你家裡去幫你照顧，然後呢，你个屋下个本來照顧个人，做得出去尞，去出街，去哪位出去尞，轉來心情會好兜，恁樣喘息服務。該乜係𠊎等政府來提供个哈，分該照顧者可以休息啦哈。還有一張係恁樣啊，輔具，你會講用輪椅啦，或是電動機車啊，對不對？全部做得申請，𠊎等做有一定比例的補助，這乜長期照顧裡面盡重要个哈。還有個送餐服務，送餐服務三餐食燒又很難得啊，有兩餐係盡好咧，煮一餐分你哈，添屋啊，燉奶哈，還餐還做食燒啊，恁樣个。若係居家服務員乜做得你備餐，無係什麼社區關懷據點也做得送餐服務啊，也可以來申請送餐服務啊。這係未來𠊎等老人福利政策个重點，啊，還有𠊎等政府啊，不管係中央也係地方政府，會同𠊎等社區，會同𠊎等鄉公所來好好來配合，來好好做，哈，係無？ 這係蔡處長講到未來愛做个頭路有哪兜啦吼，聽起來生事當多吼，這做起可能這困難度也蠻高，毋過需要大家共同來配合啦吼。你講臺灣咧，這下目前來看到14年，13年以後啊，係民國114年吼，這年紀到65歲以上个長者係有20%哦。其實大家這下來多多認識老化个社會到底對𠊎等有麼个影響？政府部門有哪兜資源做得分你來利用吼，社區裡肚大家做得仰般結合个力量吼，共同來做。𠊎想面對老化，這隻議題呢，係大家來共同面對，這下無做，下擺一定會後悔啦吼，遽遽來做个吼。今晡日村民大會來討論這問題，也提醒大家，老化个社會已經來了吼，臺灣係一隻緊來緊老个社會吼。毋過，應講強个少，老个遽，這問題當嚴重，也希望大家共同來注意吼，來提供分政府來做一隻政策擬定的時候一個施政方向參考吼。感謝你个收看，希望大家也歡迎你下禮拜同一時間持續鎖定村民大會，希望大家恁仔細，再會。